नमस्कार केन्यूज की स्वागत एमएलएगा गलिस्ते मुख्यमंत्री अवच्छ का सीएम केसीआर कामडी की वस्तारे इक्की प्रजा अदृष्टमी मजी होम मंत्री महमूद अली अवंत निजर्ग कोडंगल गेलवनी रेवंत कामडी गेलस्ताड़ेवचेश राबो एन बीआरएस पार्टी गेलिस्ते मुस्लिम को मरी संक्षेम पथका अंदता पे కామారెడ్డి జిల్లా కేంద్రంలోని శుభం కన్వెక్షన్ హాల్లో రాష్ట్ర ఉర్దూ అకాడమీ చైర్మన్ ఎంకే ముజీబుద్దీన్ అధ్యక్షతన జరిగిన మైనార్టీ ఆత్మీయ సమ్మేళన కార్యక్రమంలో మాజీ హోంమంత్రి మహమూద్ అలీ ముఖ్య అతిథిగా హాజరయ్యారు. ఈ సందర్భంగా మహమూద్ అలీ మాట్లాడారు. ముఖ్యమంత్రి కేసీఆర్ వచ్చాక రాష్ట్రం అన్ని రంగాల్లో దూసుకుపోతుందన్నారు. కాంగ్రెస్ పాలనలో హిందూ ముస్లింలు తరచూ గొడవలు పడేవారని కానీ నేడు అన్నదమ్ముల కలిసిమెలిసి ఉంటున్నారని పేర్కొన్నారు. మిలాదున్ నబీ వినాయక నిమజ్జనం ఒకే రోజు రావడంతో ముస్లిం మత పెద్దలు సామరస్యంతో ఆలోచించి పండుగను వాయిదా వేసుకున్నారు. రాష్ట్రంలో నెలకొన్న శాంతి భద్రతలకు ఇదే నిదర్శనమని వెల్లడించారు. ముఖ్యమంత్రి కేసీఆర్ పాలనలో ఎలాంటి గొడవలు లేకుండా రాష్ట్రం శాంతియుతంగా ఉందన్నారు. ముస్లిం విద్యార్థులకు నాణ్యమైన విద్యను అందించడానికి సీఎం కేసీఆర్ ఎన్నో రెసిడెన్షియల్ పాఠశాలలు నెలకొల్పారన్నారు. పేద ముస్లిం విద్యార్థులు విదేశాల్లో చదువుకోవడానికి 20 లక్షల ఆర్థిక సాయం అందజేస్తున్నట్టు తెలిపారు. రాజకీయ అనుభవంలో కేసీఆర్ ముందు రేవంత్ రెడ్డి ఓ బచ్చ చిన్న పిల్లాడన్నారు. రేవంత్ రెడ్డి పక్క ఆర్ఎస్ఎస్ మంచి, కాంగ్రెస్ కడువ వేసుకున్న బీజేపీ కోవటని చెప్పారు. కొడంగల్ చెల్లెని రూపాయి ఇక్కడ చెల్లుతుందా అని ప్రశ్నించారు. సీఎం కేసీఆర్ స్వయంగా కామెడీ రావడం ఇక్కడి ప్రజలు అదృష్టమని చెప్పారు. మైనార్టీల అభివృద్ధి కేవలం కేసీఆర్తోనే సాధ్యమన్నారు. కామెడీ మరింత అభివృద్ధి జరగాలంటే కేసీఆర్ను భారీ మెజార్టీతో గెలిపించాలని విజ్ఞప్తి చేశారు. ఈ కార్యక్రమంలో ఎమ్మెల్సీ షేర్ సుభాష్ రెడ్డి, వక్ఫ్ బోర్డు చైర్మన్ జమీర్, మున్సిపల్ ఫోర్ లీడర్ హఫీజ్ బేగ్, స్థానిక కౌన్సిలర్లు, మైనార్టీ నాయకులు, కార్యకర్తలు తదితరులు పాల్గొన్నారు. जय तेलंगाना. 11 संवत्सर बीआरएस पार्टी के सीनियर कायद से भी गुजारिश करता हूं. जनता पार्टी के प्रेसिडेंट, टाउन प्रेसिडेंट, जितने भी लोग हैं माइनॉरिटी से आमने सामने, और जो इलेक्शन है हमारा, आपका भी इस्तेमाल करते हैं. और हाल ही में एक बड़े चेहरा हमारे बड़े भाई सोहेल भाई हामिद खरीद किया गया है. इसमें अपने खाली आप लोग बैठ जाओ. आपको जो पेंशन मिलता है कांग्रेस के जमाने में क्या मिलता था बताइए. 200 रुपए पेंशन मिलता था, उससे पहले तो 75 मिलता था. आज हमारे हानिकुल सीएम साहब 2016 रुपए पेंशन दे रहे हैं. इतना बड़ा पेंशन कहीं पर भी नहीं है. 48 लाख लोगों को दिया जाता है तेलंगाना में. सिंगल वुमन को पेंशन दिया जाता है, बूढ़े लोगों को पेंशन दिया जाता है. राशन की बात एक कहते हुए मैं बात खत्म करता हूँ. मेरे भाइयों से कहता हूँ बैठिए. राशन जो मिलता था कांग्रेस के दौर में क्या मिलता था, मियां 4 किलो पर हेड के हिसाब से मियां बीवी 2 बच्चों को राशन मिलता था. 16 किलो राशन मिलता था. अगर किसी को ज्यादा ज्यादा बच्चे तो 20 किलो राशन मिलता था. आज अल्लाह के फजल से जितने लोग घर में बच्चे पैदा होते हैं, लोग घर में रहते सारे लोगों को 6 किलो के हिसाब से राशन देते हैं. अगर किसी घर में 15 मेंबर है, 90 किलो राशन देने वाली कोई इंडिया में रियासत में हो, तेलंगाना रियासत है. कई मुसलमानों को इससे फायदा होता है. तो इसलिए भाइयों बहनों, क्योंकि दोपहर का टाइम है, वक्त भी जरा पेंशन कर रहा है, मैं एक ही बात बताने के लिए आपका भाई आपके बीच में आया है. इस कामारेड्डी से एक वोट भी कांग्रेस के हाथ में नहीं जाएगा. इस कामारेड्डी से जितने वोट है यहाँ पर, खासतौर से मैं अखिलेश के भाइयों से कहता हूँ, क्योंकि हम कभी वोट देने से पहले दोस्त और दुश्मन को फर्क को जानना चाहिए. जो हमारे दुश्मन है हमारे हर जगह हिंदुस्तान में, दोनों पार्टी एक दूसरे से साथ पास करते हुए
कांग्रेस कहती है बीजेपी के साथ करवाती है, पर बीजेपी कांग्रेस ने कभी इंतजार में बीजेपी को कंट्रोल नहीं किया। ये बीजेपी आज मुसलमानों के पीछे पड़े रहती है, पर कभी भी कांग्रेस जब इंतजार में थी कभी बीजेपी पर कंट्रोल नहीं किया। आज बीजेपी वाले हमारे पीछे पड़ते हैं, बीजेपी हमारे पीछे पड़ती है मुसलमानों के लिए। आज हमारी स्टेट, सोहेल भाई ने कहा जितनी सेफ स्टेट तेलंगाना स्टेट है उतनी सेफ स्टेट हिंदुस्तान में कोई स्टेट नहीं है। इसलिए मेरे भाइयों, मैं आपसे हाथ जोड़ के मेरी बहनों से गुजारिश करने के लिए आया हूं, एक महान लीडर तो देश का सबसे बड़ा, देश में इंकलाब लाने वाला लीडर, देश में सबको खुशहाल बनाने वाला लीडर आज आपके कांस्टेंसी में आ रहा है। आप ही सोचिए वो आने के बाद कितना तरक्की होगी आपके पास। उन्होंने आपके स्टेट से जिस तरह मुझे डिप्टी चीफ मिनिस्टर बनाया, मुझे होम मिनिस्टर बनाया, इससे पहले मैं भी 9 साल माइनॉरिटी प्रेसिडेंट था। आज हमारे मुजीब भाई आपके माइनॉरिटी प्रेसिडेंट आपके लिए मेरे प्रेसिडेंट है, मेरे प्रेसिडेंट है। यहाँ से केसीआर साहब का मुकाबला करना हमारे लिए फख्र की बात है। मेरे भाइयों बहनों, मैं आपसे अपील करने का चाह रहा हूँ, आपका एक वोट भी दुश्मनों को नहीं जाना चाहिए। गोलमाल के काम कर चुका है, उसका प्रोडक्ट भी आरएसएस की तरह है, खाली और चोरस हासिल करने कामा रोटी के लोगों के पास आ रहा है। आप उसी तरह जिस तरह वो केसीआर के मुकाबले में चोरस लेने के लिए आ रहा है, उसी तरह उसे विदाउट वोट के जमानत जब्त करा के भिजा दीजिए ताकि उसकी सजा मिल जाए। मेरे भाइयों से कहता हूँ, रेवंत रेड्डी की जमानत नहीं आना चाहिए, जमानत ठीक है, वायदा कीजिए आज चाहिए कौन रेवंत रेड्डी की जमानत। क्या बोला मेरे भाइयों से, भाइयों से रेवंत रेड्डी की जमानत नहीं बचना चाहिए। जैसे आप खतावत लीडर है तेलंगाना गांधी है, షాది ఉమర్ పథకాన్ని తీసుకువచ్చి ముస్లిం ఆడబిడ్డలకు ముఖ్యమంత్రి కేసీఆర్ అండగా నిలిచారని రాష్ట్ర ఉర్దూ అకాడమీ చైర్మన్ ఎంకే ముజిబుద్దీన్ అన్నారు. రాష్ట్ర వ్యాప్తంగా ఇప్పటి వరకు 200 కోట్ల చెక్కుల రూపంలో అందజేయడం జరిగిందన్నారు. కాంగ్రెస్ పిసిసి అధ్యక్షులు రేవంత్ రెడ్డి ఆర్ఎస్ఎస్ భావజాలు కలిగిన వ్యక్తి అని ఆరోపించారు. కామారెడ్డి జిల్లా కేంద్రంలోని శుభం ఫంక్షన్ హాల్లో నిర్వహించిన మైనార్టీ ఆత్మీయ సమ్మేళన కార్యక్రమంలో రాష్ట్ర ఉర్దూ అకాడమీ చైర్మన్ ఎంకే ముజిబుద్దీన్ మాట్లాడారు. కాంగ్రెస్ అధికారంలో ఉండగా ఏ ఒక్కరికి మంత్రి పదవి ఇవ్వలేదని, కేసీఆర్ పాలనలో ముస్లిం మైనార్టీలకు సముచిత స్థానం దక్కిందన్నారు. అన్ని వర్గాల సంక్షేమం కోసం ముఖ్యమంత్రి కేసీఆర్ అనేక పథకాలు ప్రవేశపెట్టారన్నారు. ఇందులో భాగంగానే మైనార్టీలకు షాది ముబారక్, మౌలానా ఇమాన్లకు జీతభత్యాలు, వృద్ధాప్య ఒంటరి మహిళలకు పెన్షన్లు అందజేయడం జరిగిందన్నారు. పేద మైనార్టీ యువతకు వ్యాపార నిమిత్తం నియోజకవర్గంలో 100,000 రూపాయల చెక్లను అందించడం జరిగిందన్నారు. మహిళలు స్వశక్తితో ఆర్థికంగా ఎదగడానికి నియోజకవర్గ వ్యాప్తంగా కుట్టు మిషన్లు పంపిణీ చేయడం జరిగిందన్నారు. రాష్ట్ర వ్యాప్తంగా ఇన్ని సంక్షేమ కార్యక్రమాలు చేస్తున్న ముఖ్యమంత్రి కేసీఆర్ కామారెడ్డి నియోజకవర్గానికి వస్తే ఇంకా ఎంత అభివృద్ధి చేస్తారో ఊహించాలన్నారు. అభివృద్ధి ప్రదాత కేసీఆర్ ను ప్రతిపక్ష బీజేపీ కాంగ్రెస్ పార్టీల డిపాజిట్లు గల్లంతయ్యేలా ఓట్లు వేసి భారీ మెజార్టీతో గెలిపించాలని విజ్ఞప్తి చేశారు. लोन नहीं होता, ये रकम कोई खर्चे हंसना नहीं होता, आप लोग मुसलमान और भाई बहन के लिए मैं ये केसीआर साहब का तोहफे के तौर पे आपको दे रहा हूं, बोले उनका शुक्रिया अदा करते हुए एक लाख या 2 लाख 22 हजार मुसलमान जो अप्लाई कर लिए थे कामारेड्डी के इलाके से 1714 लोग ये 1 लाख के लोन के लिए अप्लाई करे, उसमें से माशाल्लाह
हर कॉन्स्टिट्यूएंसी को डिस्ट्रिक्ट के जो यूनिट था पहले 218 लोगों का यूनिट था, 218 यूनिट में तो हम ले चुके हैं 75 लोन, मगर दूसरी बार फिर हम आपके जरिए केटीआर साहब करने पहुंचे। केटीआर साहब को बोले ये आज हम ऐसा सुन रहे कि केसीआर साहब खुद चल के हमारे कामरेडी में आ रहे, तो साहब हमारे एरिया अपन 1-1 लाख रुपए है, मैं समझता हूँ इसमें इंशाल्लाह आधे से ज्यादा लोग केसीआर साहब का एक लोन 1-1 लाख का लोन ले चुके हैं। हम कोई पैरवी नहीं करे या काउंसलर के जरिए नहीं गए, जो भी आया गरीब गुरबा उसको 1 लाख का लोन, आज स्टेट में कहीं रुकावट पैदा हुई इलेक्शन कोड की वजह से, मगर साहब मैं आपको बताना चाह रहा हूँ कि कामारेड्डी में 750 भाई बहनों के लिए हम पूरा लोन दे चुके हैं, 7,50,00,000 रुपए मुसलमानों को दे चुके हैं। ये कोई बड़ी बात नहीं होती, यहाँ पर हम देख चुके हैं मुसलमान आज 1989 से शब्बीर अली साहब यह इलाके में है, बहुत बहुत मुसलमानों को 4% देते हैं। केसीआर साहब की तरफ से महमूद अली साहब का भी शुक्रिया अदा कर रहे हैं, साहब हम भी हम आप साहब से एक बार कभी महीने में 2 महीने में मिले, आप तो रोज उनके साथ रहते, आप बोलिए कि कामारेड्डी इलाके में आपके लिए सब मुसलमान भाई बहन सब रेडी है, आपके लिए कंधे से कंधा मिलाने के लिए रेडी है, आप आते साथ ही आप सुन रहे हैं शब्बीर अली साहब कामारेड्डी से जाके निजामाबाद चले जाओ, क्यों उनको मालूम है जब केसीआर साहब की फोटो लेके 85-88 आदमी जीत रहे खुद। तो मैं आपसे गुजारिश करता हूं कि उन कामारेड्डी से कोई भी ठहरे होंगे मगर कोई सीएम नहीं बन सकता, कामारेड्डी से कोई भी ठहरे होंगे कोई भी जीते होंगे सीएम नहीं बनता, हमारे खुद किस्मत ऐसे है कि सीएम खुद हमारे घर को आए हैं। आप लोग को सबको ये दे रहा हूँ, हर गांव और हर मजहब वाले केसीआर साहब आने वाले तो बड़े बड़े एप्लीकेशन लिख ले। मुख्यमंत्री केसीआर तोने तेलंगाण अभिवृद्धि साध्यमनी प्रभुत्व अभिगम पगवर्धन एमएलसी एल रमण अन्नारु। కామారెడ్డి నుంచి పోటీ చేస్తున్న కేసీఆర్ ను బలపరిచి భారీ మెజార్టీతో గెలిపించాల్సిన బాధ్యత పద్మశాలపై ఉందన్నారు. పద్మశాలను అన్ని రంగాల్లో అభివృద్ధి చేయాలనే లక్ష్యంతో సీఎం కేసీఆర్ ఉన్నారని పేర్కొన్నారు. కామారెడ్డి నియోజకవర్గంలోని 7 మండలాల పద్మశాలలతో ఆత్మీయ సమ్మేళనం పార్శ్వములు కళ్యాణ మండపంలో నిర్వహించారు. ఈ సమావేశంలో ఎమ్మెల్సీ ఎల్ రమణ ప్రభుత్వ విభాగం పగోదలు ముఖ్య అతిథులుగా హాజరయ్యారు. ఈ సందర్భంగా వారు మాట్లాడుతూ ఈ రాజకీయ పార్టీ నాయకులు కూడా పద్మశాలి కులస్తులను పట్టించుకోలేదన్నారు. కేసీఆర్ ఈ సమాజ అభివృద్ధి కోసం ప్రభుత్వంలో ఉండాలని తనను పిలిపించారన్నారు. నియోజకవర్గంలో ఎలాంటి సమస్యలు ఉన్నా ముందుండి పరిష్కరించేందుకు బాధ్యత తీసుకుంటామన్నారు. కేసీఆర్ ఎంత మెజార్టీతో గెలిపిస్తే అంత అభివృద్ధి సాధ్యమని పేర్కొన్నారు. కాంగ్రెస్ బీజేపీ వల్ల మాయమాటల్లో పడి మోసపోదని సూచించారు. తనకు న్యాయం చేసేవారిని ఎన్నుకోవాలని కోరారు. వెనుకబడిన వర్గాల వారికి సన్న బియ్యం, ఆరోగ్య బీమా, ఆరోగ్య రక్షణ కల్పించి అన్ని రకాల సహాయ సహకారాలు అందించినట్లు తెలిపారు. విగ్రహం పెట్టాలంటే ఎక్కడ పెట్టాలని ఎంత ఉందంటే కొత్త బస్టాండ్
तृप्ति पड़ने कामारे अन्नी रखा अभिवृद्धि तृप्ति अंदर आशीर्वाद साल एमएलए गेलना तृप्ति इंका इतना मन निजर्गे पद ओट दिन साल अंदर आशीर्वाद तो नमएलए अंत मुझे इपड़ प्रकटनालु ఇప్పటికే ఆడపిల్ల పుడితే ఉచితంగా కాన్పు నిర్ణయంతో 40కి పైగా కుటుంబాలలో సంతోషాలను నింపి రాష్ట్రంలోనే సంచలనం సృష్టించిన మాతృశ్రీ హాస్పిటల్లందు ఇప్పుడు స్త్రీలకు పురుషులకు మరియు పిల్లలకు సంబంధించి అన్ని రకాల ఆపరేషన్లను 20 సంవత్సరాల అపార అనుభవం కలిగిన డాక్టర్ నాగేశ్వరరావు గారి ఆధ్వర్యంలో ఒలింపస్ 4K లాప్రోస్కోప్ ద్వారా కుట్ల లేకుండా ఆపరేషన్లు చేయబడును. అంతేకాదు కేంద్ర రాష్ట్ర మరియు విశ్రాంత ఉద్యోగులకు ఫీజ్ రీయింబర్స్మెంట్ సౌకర్యం కూడా కలదు. వివరాలకు సంప్రదించండి మాతృశ్రీ హాస్పిటల్ గంజ్ గేట్ కు ఎదురుగా రామారెడ్డి రోడ్ కామారెడ్డి. ఫోన్ నంబర్ 9493636474. గత 20 సంవత్సరాలుగా బాస్పడ నిజగబర్గ అభివృద్ధికి ఎంతో కృషి చేశానని పోచారం శ్రీనివాస్ రెడ్డి అన్నారు. సమస్యలు లేని నిజగబర్గంగా తీర్చిదిద్దిన ఘనత తనకే దక్కుతుందన్నారు. ఈ అభివృద్ధిని చూసి ప్రజలు తనకు ఓటు వేసి ఆశీర్వదించాలని కోరారు. నిజామాబాద్ జిల్లా వర్ని మండలంలోని సిద్ధాపూర్ భీమునిగుట్ట తాండా చింతల్పేట్ పైడిమల్ గ్రామాల్లో బాసర నిజకవర్గ బీఆర్ఎస్ పార్టీ అభ్యర్థి పోచారం శ్రీనివాస్ రెడ్డి ఎన్నికల ప్రచారం నిర్వహించారు. ఈ సందర్భంగా పోచారం మాట్లాడారు. బాన్సువాడ నిజకవర్గాన్ని రాష్ట్రంలో ఎక్కడా లేని విధంగా అభివృద్ధి చేశానన్నారు. ఈ ఎన్నికల్లో ప్రజలు తనకు ఓట్లు వేసి ఆశీర్వదించాలని ఓటర్లను కోరారు. సంక్షేమ పథకాలను ప్రజలకు అందించడంలో గ్రామాల్లో సమస్యల పరిష్కారంలో డబుల్ బెడ్రూమ్ ఇళ్ల నిర్మాణంలో పింఛన్ల మంజూరులో నిజకవర్గానికి అధిక ప్రాధాన్యత ఇవ్వడం జరిగిందన్నారు. జీవితాన్నంతా నిజకవర్గ ప్రజలకు మీడియా సర్టిఫికేషన్ మానిటరింగ్ కమిటీ కంట్రోల్ రూమ్ ను జిల్లా కలెక్టర్ జితేష్ వి పాటిల్ సందర్శించారు. సోషల్ మీడియా టీవీ ఛానళ్లు దినపత్రికల్లో వచ్చిన ప్రకటనల వివరాలు అడిగి తెలుసుకున్నారు. వచ్చిన ప్రకటనల వివరాలను ఎప్పటికప్పుడు రికార్డులో నమోదు చేయాలని ఆదేశించారు. కామారెడ్డి కలెక్టర్ కార్యాలయంలోని మీడియా సర్టిఫికేషన్ మానిటరింగ్ కమిటీ కంట్రోల్ రూమ్ ను ఆదివారం జిల్లా కలెక్టర్ జితేష్ వి పాటిల్ సందర్శించారు. ఓటర్ హెల్ప్ లైన్ సివిజిల్స్ ద్వారా వచ్చిన ఫిర్యాదుల వివరాలు అడిగి తెలుసుకున్నారు. సోషల్ మీడియాలో టీవీ ఛానళ్లు దినపత్రికల్లో వచ్చిన ప్రకటనల వివరాలు అడిగారు. వచ్చిన ప్రకటనల వివరాలను ఎప్పటికప్పుడు రికార్డులో నమోదు చేయాలని సూచించారు. రాజకీయ పార్టీలు అభ్యర్థులు మీడియా సర్టిఫికేషన్ మానిటరింగ్ కమిటీ అనుమతులు లేకుండా ఎలాంటి ప్రకటన చేయరాదని చెప్పారు. వేసిన పార్టీలపై అభ్యర్థులపై చర్యలు తీసుకుంటామని పేర్కొన్నారు.
ఇప్పుడు సంక్షిప్త వార్తలు. తాడ్మై మండలం కృష్ణాజివాడి ఆజాద్ యూత్ క్లబ్ ఆధ్వర్యంలో సంఘ సభ్యుడు కూతురు పెళ్లి కోసం మంగళి రాజుల పేర 2020 సంవత్సరంలో 250,000 రూపాయలు బ్యాంకులో ఫిక్స్డ్ డిపాజిట్ చేశారు. 250,000 రూపాయలు ఫిక్స్డ్ డిపాజిట్ చేయడం వల్ల ఇప్పుడు 300,000 రూపాయలు వస్తున్నాయని ఆజాద్ యూత్ సభ్యులకు రాజులు కృతజ్ఞతలు తెలియజేశారు. ప్రస్తుతం సాయం చేయాలంటే సొంత వారు కూడా ఆలోచిస్తున్నారని, ఇలాంటి రోజుల్లో తన బాల్యమిత్రులు సంఘ సభ్యులు తన ఆర్థిక పరిస్థితిని గమనించి సాయం చేయడం తనకు మనోధైర్యం కల్పించే విధంగా ఉందన్నారు. ఈ సందర్భంగా సంఘ సభ్యుడు మధుసూదన్ రెడ్డి మాట్లాడుతూ ఆపదలు ఆదుకునేవాడు స్నేహితుడు ఆత్ముడు అన్నారు. అందుకు నిరసనంగా తమ మిత్రుడికి ఫిక్స్డ్ డిపాజిట్ బాండ్లు అందజేశామని చెప్పారు. ఒకటి మా భార్య పేరు మీద, ఒకటి మా భార్య పేరు భార్య పేరు మీద. అయితే మా భార్య మేము యూత్ ఇచ్చేసాము. సాగు డిపోర్టు సేసాము తీసుకున్నాము మేము. అలా సగం ఆయనకి ఇచ్చేసి పై డబ్బులు తీసుకున్నాము. వార్తలు ఇంతటితో సమాప్తం. తిరిగి ప్రసారమయ్యే వార్తల్లో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం. చూస్తూనే ఉండండి కేనే, ప్రతిక్షణం ప్రజాపక్షం.